1. 매일매일 잿듯이 저라고 배이 돌듯이 징긴 불더라고 어른이라는 따뜻한 펀배들이 약은 약은 꿈을 좀 먹더라고 나는 잘 아겨운 애가 되겠지 물이 자란 어른이 될테니 억지로 나도 웃어야 하지 않은데 그럼에도 좀 일쩍하더라고 어제와 오늘의 온도가 너무 달라서 피해문이 만들어졌네 내가 머물기에 여기는 너무 높아서 한숨자국만 깊게 드러났네 음! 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 감사합니다.